5월의 첫 월요일 선선한 날씨와 함께했는데요. 오늘 청주 한낮 기온 19.1도, 보는 17.8도를 보이며 충북 대부분 지역의 낮 기온이 20도를 밑돌았고요. 평년 기온보다 5도가량이나 낮았습니다. 레이더 영상 보시면 대기가 불안정해 충북 곳곳에 소나기가 지나는 곳이 있습니다. 비는 저녁에 모두 그치겠고요. 내일은 맑은 하늘이 드러나겠습니다. 내일도 일교차가 크게 벌어지는 가운데 서리가 내리는 곳이 있겠습니다. 농작물 냉해 입지 않도록 유의하셔야겠고요. 새벽부터 아침 사이에는 안개가 끼겠습니다. 가시거리가 1km 미만으로 짧아지는 만큼 차간거리 넉넉하게 유지하며 서행 운전하시기 바랍니다. 내일 오후부터는 바람이 강하게 부는 곳이 많겠습니다. 시설물 관리에 신경 써주셔야겠고요. 대기까지 건조해서 화재의 위험이 큽니다. 불씨 관리 잘 해주시기 바랍니다. 다음은 자세한 지역별 내일 날씨입니다. 내일 아침 기온 오늘보다 조금 낮겠습니다. 청주 8도, 충주와 증평 5도, 제천은 3도로 출발합니다. 한낮 기온은 20도를 넘어서며 평년 수준과 비슷해지겠습니다. 청주와 충주 22도, 제천 21도, 영동은 23도까지 오르겠습니다. 당분간 맑은 날씨가 이어지겠고요. 어린이날이자 절기 2파인 목요일은 청주 한낮 기온이 27도까지 올라 초여름 더위를 보이겠습니다. 날씨였습니다. 이상으로 뉴스7 충북 마칩니다. 시청해주신 여러분 고맙습니다.